যে সুন্দর কুয়া। কমলা ফ্লেভার তো মজা। আসসালামু আলাইকুম মাই সুইট ভিউয়ার্স, কিতা খবর? সকল ভালা আছইন নি? আলহামদুলিল্লাহ, আমি ভালা আছি। আর আজকে আপনারার লগে আমি সকাল সকাল ব্লগ শুরু করছি। ঘুম থাকি উঠার পরে নাস্তা উস্তা করি আমরা এখন কাঠল খাইরাম। কাঠল ভাঙ্গিরা আলিশার আব্বুয়ে, আর ই কাঠল একটা আমার চাচায় দিছলা আগর দিন। তো আমরা সকাল সকাল নাস্তা করার পরেও আলিশার আব্বুয়ে কাটিরা, এখানে কাঠলর লোভ সামলানি যায় না। বাংলাদেশ থাকি যারা দেখরা হয়তো বা আপনারার কাছে একটু অন্যরকম লাগবো আর একটু আশ্চর্য লাগবো, কাঠল লইয়া তো স্পেশাল কিতা। আসলে আমরা যারা বাইরা দেশো থাকি, সবর কাছে কাঠল একটা অন্যরকম একটা ফ্রুটস, যেটা সবসময় পাওয়া যায় না। সব ধরনের ফ্রুটস আছে, কিন্তু দেশীয় কাঠল উটল ইতা আমরা সবসময় মিস করি। অউ সিজনর সময় আয়, তাও খুব বেশি দাম, এরপরে পাওয়াটাও একটা ভাগ্য, আর বালা পাওয়া আরও বেশি লাকর ব্যাপার। অনেক সুন্দর কাঠলর কুয়া দেখিয়া বুঝতা পাররা। তো মানুষর মায়া, ভালোবাসা আর সাপোর্টর কারণেও আজকে সব কিছু সম্ভব। মন থাকি কুনু কিছু কেউ করলে আসলে ওলা নায়। তো আমার চাচা একটা ফাটাইছইন, আমরা খাইরাম। আর আপনারার লগে আজকের আমার ব্লগও অনেক কিছু আর কি আমার মন থাকি শেয়ার করছি। আশা কররাম সবে ফুল ভিডিওটা দেখবা। তো আমি আসলে একটু বেশি মানে অন্যরকম ফিল কররাম ভিডিওটা ভয়েস দিবার সময়। আমার অনেক বেশি খারাপ লাগের, ইমোশনাল অইছিলাম। আর কই কিতা মাতমু না মাতমু, কি মাততামও পারিয়ার না ইলান জুইত করিয়া। তো যদি না আমার কুনু কিছু তা আগে থাকি মাফ চাইরাম, ক্ষমা সুন্দর দৃষ্টিতে দেখবা ভুল ত্রুটি অইলে। আজকের ব্লগটা স্পেশালি শ্রদ্ধেয় ওয়াহিদাস টাইনি ওয়ার্ল্ডের ওয়াহিদা আফুরে লইয়া আমি আজকের ভিডিওটা বানাইছি। আশা কররাম আপনারা সবাই দেখবা। তো যাই হোক, আমি আসলে অনেক বেশি খুশি, আলহামদুলিল্লাহ, আল্লাহর দরবারে কোটি কোটি শুক্রিয়া। 3 বছর থাকি আপনারার লগে আমি আছি, আর ই জার্নির মাঝে আমারে সবচাইতে বেশি সাপোর্ট, ভালোবাসা আর গাইড যেটাও হউক্কা আমারে দিছইন ওয়াহিদা আফু, যে কিনা আমারে বড় ছোটো বইনর মতো আর কি আমারে মায়া করইন, আর আমি তানরে সবসময় আমার নিজর বইনর মতো ফিল করি। যাই হোক, আমি আসলে অনেক কিছু খোয়াত লাগিয়া বেড়াছেড়া লাগি যিমু, এখানে আমি একটু ইমোশনাল অই গেছি। আমার এত খারাপ লাগের আসলে, আমি যে এত সুন্দর করি কইতাম পারি না কুনু কিছু গুছাইয়া। আর আসলে আমার অনেক ভালোবাসা, ভালো লাগা থাকি কিছু জিনিস কইমু। শ্রদ্ধেয় ওয়াহিদা আফু মাটির একজন পজিটিভ মানুষ, যার কথা সবাইও জানইন কম বেশ। তো আমি তানরে আর নয়া করি কেউরর লগে পরিচয় করানি লাগতো নায়। আসলেও যারা ব্লগ দেখইন সবেও কিন্তু ওয়াহিদা আফুরে আগেও চিনইন। ফার্স্ট একটা ব্লগ আমার আফায় তাইনর কমিউনিটি পোস্টও শেয়ার করছইন। আমি এর লাগি thank you দিয়া তানরে ছোটো করতাম নায়। তাইন আমার অনেক বেশি শ্রদ্ধেয় এবং ভালোবাসার একজন মানুষ। তানর কাছ থাকি যে আমি যে জিনিসটা পাইছি, ইটা আমার কাছে অমূল্য, যার মূল্য থ্যাঙ্কস দিয়া মানে পূরণ করার মতো নায়। আমি তানর কাছে সবসময়ও একটা ঋণী আমার কাছে লাগে। তো লাস্ট আরও 1-2 বছর আগে ওলা আফুয়ে আমারে, আমার যে সময় চ্যানেলটা আপনারার লগে পরিচয় করাইছইন, আমি আসলে নিজরে অউ সময় মনে অইছে যে আমার সব সার্থকতা, মানে আমি, হে আমারে আমার চ্যানেলে সাবস্ক্রাইব করলা, ভিউজ কত অইলে একটা ম্যাটার করছে না, যে তানর মুখ থাকি আমার চ্যানেলর নামটা আইছে, আমি নিজরে অনেক বেশি লাকি ফিল করছি যে না, আমার কামর সার্থকতাটা একটু অইলেও আইছে যে না, ই মানুষটা ভালোবাসার মানুষর কাছ থাকি কুনু একটা জিনিস আশা আমি করি না, এখানে ভালোবাসার জিনিসও থাকি কিচ্ছু কিন্তু আশা করতে নাই। আর একটা যদি পাইলাও তে মনে করি তুমি অনেক বেশি লাকি। তো ওলা ফিল অইছে নিজরে। যাই হোক, আমি আসলে অনেক বেশি খুশি। আর আমার শরীরটা তেমন একটা বালা নায়, সময় বেশি একটা বালা নায়। তার মাঝে আফুয়ে যে আমার ভিডিওটা শেয়ার করছইন, যে সময় আমি ভিডিও আমি দেখছি, আমি আমার আর কি ভাষা প্রকাশ করার মতো নায় আমার খুশিটা। আমি যে সময় ও শেয়ার করছইন আমি দেখছি, বাট আমি তানরে যে একটা থ্যাঙ্কস, আমি থ্যাঙ্কস দিতাম নি না, কিতা কইতাম, আমি নিজরে, আমি আমার একটা দিন সময় লাগি গেছে নিজরে গুছাইতে, কিতা কওয়া লাগবো না কওয়া লাগবো। ভালোবাসা প্রকাশ করাটার ভাষা আমার জানা নাই, সো আমি একটু আর কি অন্যরকম। যাই হোক, আমার ভালোবাসাটা যদি আমি চাইয়া পাইতাম, তে অত বেশি একটা ইন্টারেস্ট থাকলো না অনে। আর আফায় আমারে মায়া করিয়া তানর কমিউনিটিত শেয়ার করছইন, আমার একটা সবচাইতে বড় পাওয়া। আর আমরা অনেক আছি যারা অইলো গিয়া মনে করো অনেক আছি আর কি, বড় অইয়ারলে একটু মানে বালা পজিশনো গিয়া হারলে পিছনর কথা ভুলি যাই বা আছে না নি, আমরা মনে করি আমরাউ বড়, আমরার চেয়ে বড় কেউ নাই। মানুষ মানুষর লাগি, একে অন্যর বিপদে আপদে কান্দাত আইতা। এরপরে প্রকৃত বন্ধু চিনা যায় তুমার বিপদর সময়, যে সময় তুমার সময় বালা থাকবো, কান্দে কান মিলাইয়া থাকার মানুষর অভাব অইতো না, কিন্তু যে সময় তুমার সময় খারাপ থাকবো, ওই সময় যে থাকবা কান্দাত, মনে করবা হে অইলো গিয়া আপনার লাইফর পারফেক্ট একজন, আপনার কি আপনজন, বালা মানুষ বা মাটির মানুষ, পজিটিভ যেটা কউক্কা। তো আমি অত রান্দা বাড়া আয়োজন কিতার লাগি কররাম, ডিটেলস আপনারারে তুরা দেই। আমরা কি, এরপরর দিন 3 ঘন্টার জার্নি, এখানো দূরই এক জাগাত যাইতাম, খুব সুন্দর একটা জাগাত যাইমু। আলিশা জিবরানর হলিডে, তারা ঘরো থাকতে তারার আর বালা লাগের না, খালি কান্দিরা, তারা বাইরে যাইতা, তানর অফ আছে কইতে আর আমরা একটু লং জার্নি যাওয়ার লাগি আর কি, তা নিতাম লগে। আমি চাইরাম কি রাস্তাত কিছু খাইবার লাগি, যেমন বিরিয়ানি একটা রান্দিমু, আর অইলো গিয়া চিকেন নিতাম পারি লগে, আর মিক্স ভেজিটেবল রান্দিমু। আর মিক্স ভেজিটেবল যেটা দেখছইন আমি বওয়াইছি, এগুলা সব অইছে গি আমার গার্ডেনর সবজি দিয়া আমি রান্দিছি। আর মনে হয় একটা না দুইটা খালি জাস্ট কিনা তা, কলিফ্লাওয়ার যেটা ওটা অ্যাড করছি। তো খুশি লাগের, দেখো গার্ডেনর জিনিস দিয়া রান্দিছি একটা সবজি। যাই হোক, সবটা অইছে গিয়া নিজর কাছে, নিজরে কুনু সময় এত উপরে নেওয়া বা নিচে নেওয়া ঠিক না। সবসময় নিজর জাগা থাকি রেসপেক্ট করাটা অইছে গিয়া আমরার মানুষ হিসাবে কর্তব্য। তো যাই হোক, আমরা যে যে যেখানো আছি, আমরা যার যার লাগি পারফেক্ট, আলহামদুলিল্লাহ। সবসময় আল্লাহর গেছে কোটি কোটি শুকরিয়া আদায় করা, আল্লাহর গেছে দোয়া করা, ওটা অইছে গিয়া বড় জিনিস। আমি অনেক বেশি খুশি অই গেছি যে ওয়াহিদা আফা যে সময় আমার নামটা, মানে আমার চ্যানেলর ভিডিও শেয়ার করছইন। আমি অনেক ইদানিং অসুস্থ বা বিজি, ব্যস্ততায় সময় যার, আপনারা বুঝরা আমার সময়টা কিলান। আমি আসলে ভাষায় প্রকাশ করিয়া পারতাম না, আমার এত খারাপ মানে লাগছে যে আমি মানে কিতা পাইছি এমন একটা জিনিস, আমার ভিতরটা খালি আছিল, একটা জিনিস পাই আমি মন ভরি গেছে, ওলা নাকি আমার ভালা লাগছে। তো আমরা অবশ্যই যারা আগেদি যাইরাম, আমরা একটা শিক্ষা নেওয়ার আছে ওয়াহিদা আফার কাছ থাকি যে তাইন যেলান সকলরে সাপোর্ট কররা, ভালোবাসা দিরা, ওলান আমরাও যেন একে অন্যর পাশে দাঁড়াই। আমরা মানে সামনেদি গিয়া পিছনর কথা কইরাম না যে পিছনর কথা পজিটিভলি মনে করো, ওটা আর কি কথা কইছি যে সবাই সবাইরে লইয়া আমরা আগেদি আগুইয়া যাইতাম। ছোট বড় বা আগেদি যারা গেছইন তারারে অবশ্যই উৎসাহ দিতাম। আমরার সমাজো এমন একটা জিনিস আছে যেটা অইছে গিয়া যারা একটু আগেদি আগুয়াই যাইরা অনেক আছে হিংসা করইন, কিচ্ছু আর কি, মানে বুঝা যায় যে ই যে মানুষটা আগেদি যার, তান আর কি একবারে অবস্থা খারাপ অই যার। আবার এমনও মানুষ আছইন যে দুনিয়াত কেউ হেল্প করলেও অউটাও বালা পাইন না। আসলে মানুষ মানুষর লাগি একটা জিনিস কেনে মানষে বুঝে না যে দুনিয়াই মাত্র 2 দিনর। এখনো যে আমি কইরাম না আমি খুব বালা একটা জিনিস কররাম, বালা কররাম, যার যারই জাগা থাকি যার যারই যতটা বেস্ট দেওয়ার ট্রাই করার। তো যাই হোক, আপনারা সকলর গেছ থনে অত ভালোবাসা, সাপোর্ট আমি পাইছি, এগুলা আর কি আমার ডর করে গিয়া যে আমি কিলান, আমি পারমু নি ই জিনিসটা ধরিয়া রাখবার লাগি, আমার ই সামর্থ্যটা আছে নি। এখানে ভালোবাসাটা, ভালোবাসা পাওয়ার চেয়েও রক্ষা করাটা বেশি কঠিন আমার কাছে মনে হয়। আমি একবারে সাধারণ একজন মানুষ, আপনারার গেছ থনে যে এত এত ভালোবাসা পাই, আর মানে এক সময় কি আমার ভাষায় প্রকাশ করার মতো না, আমার শরীর বা এমনিতেই মন বালা না থাকলে ওগু জিনিসগুলা কি মনে করলে আমার অনেক বেশি বালা লাগে। আর অনেক, ই যে সাইডটাত আটা মানে ব্লগিংও তো ইজি না, ইজি না বলতে অনেকর কটু কথা, অনেকর মিষ্টি কথা, অনেকর অনেক কথা হুনিয়া ই জাগাত টিকে থাকা লাগে। যাই হোক, আমি খুব সাধারণ একজন মানুষ, আপনারা যদি না আমারে সাপোর্ট করইন, ভালোবাসা দেইন, তাইলে আমি আগেদি আগুয়াইতাম, আর নাইলে তো ঠিক আছে, যেলা আছি ওলা, আল্লায় যদি নেইন তাইলে। বাট একটা জিনিস সবচেয়ে, আর একটা জিনিস খারাপ লাগে যে অনেক আছইন যারা ভিডিও দেখইন বা আছইন না নি সাবস্ক্রাইব করলে, মানে সাবস্ক্রাইব কিতা? সাবস্ক্রাইব অইছে গিয়া একটা জিনিস, একটা অইছে গিয়া জাস্ট আপনার, আমি ভিডিও দেওয়ার পরে নোটিফিকেশন যাইতো, আপনে দেখতা, ওটাও একজনর লগে বন্ধুত্ব করার মতো একটা জিনিস। তো আমরা অনেকে আছইন আনকি সাবস্ক্রাইব করইন না, তো সাবস্ক্রাইব করলে জাস্ট একটা মানুষর উৎসাহ পাইন যে ব্লগ আর একটা বানাইতা বা একটা কষ্ট, ব্লগ যতটা দেখতে ইজি বা এর পিছনে যে কত কষ্ট একটা জিনিস আয়োজন করা অনেক হার্ড, কিন্তু যে করে যারা তাইনউ জানইন, এরপরে আরও কততা আছে তো আর আপনারা বুঝরা। যাই হোক, আমি আমার মতো করিয়া কি কইছি আমি জানি না, কিছু ভুল উল করছি নি। আসলে আমি অনেক জিনিস আমার মতো আমি যেলা ওলা মাতিলাই, আমার অত বেশি ভিতরে কিছু থাকে না, যেখান মাথাত আইলো কইলাই। যাই হোক, আমরা তো অখন চিকেন আগে আমি সকলতা রেডি করিলাইরাম, রান্দা বাড়া শেষ করিলাইরাম আগর দিন রাইত থাকি। সকালে আমি যাইতাম, যেহেতু তে আর সকালে আর সময় পাওয়া যাইতো না, আর খুব সকাল আমরা বারইতে অইবো, যত তাড়াতাড়ি 10টার আগে ট্রাই করমু আমরা বারইতাম, তার লাগি কুইকলি আমি রাতকে সবতা রেডি করিয়া রাখি দিমু। সকালে উঠিয়া আরও আছে কাম কাজ যেটা যেটা রেডি করার নিতাম অইবো, যেহেতু 3 ঘন্টা, 3.5 ঘন্টার রাস্তা, তো অনেক জিনিস লাগবো। গিয়া অন্য দূরই জাগাত গেলে তো আরও বেশি জিনিসপত্র লাগে, তার গুছ গাছ করতাম। তো উড়াতাড়া করার মতো এখন ওভেনও দিলাইমু। আর আমি যে কথা কওয়াত আছলাম, আমি আমার যেলান ওলা কইলিছি, কেউর যদি মনর মাঝে একটু দুঃখ লাগে, কিছু কুনু কথাত কুচা উচা মনে হয় বা খারাপ লাগে, প্লিজ আপনারা ইলা কিছু মনে করবা না। আপনারার ভালোবাসা সাপোর্ট না পাইলে কিন্তু আমি অতখানও আমার সম্ভব আছিল না। আমি ভুল করি না এমন কুনু কথা নাই, আমি অনেক ভুল করি, আমি পদে পদে আটায় আটায় ভুল করি, বা অনেক জিনিসও আছে ব্লগিংও ভুল ত্রুটি করি, বা মানে লাস্ট আমি যে সময় সিলেটি থাকি শুদ্ধ ভাষাত গেছলাম, ওই সময় আমি ট্রাই করছি রিয়েলি। আমি যে কুনু জিনিস, আমি বিশ্বাস করি যে কুনু জিনিস তুমি জাস্ট এক লাখান নায়, অন্য লাখান, এক লাখান না অইলে অন্য লাখান ট্রাই করতে, বাট আমি পারছি না, আমি ব্যর্থ। কেনে অইছে গিয়া, আমি দেখছি ট্রাই করি, আমার গেছে একটা আমার খাটিছে না, আমার বরঞ্চ আমার আরও বেশি লস অইছে। আমি আমার অনেক ভালোবাসার মানুষ হারাইছি। ইভেন আমি কি ব্লগিংও সময়, অনেক সময় লাগে, আমি সময় দেওয়া গিয়া অনেক সময় ব্লগও আমি দিতাম পারতাম না, আমার চ্যানেলটা একটু পিছেদি যাইরগি। অত চিন্তা করিয়া কি আবার আইছি এগেইন, আপনারার ভালোবাসা সাপোর্ট যদি পাই তাইলে দূরই যাইতাম, আর নাইলে তো আর কিচ্ছু করার নাই রে বাবা, আল্লায় জানইন। যাই হোক, আমার লাগি দোয়া করবা বেশি বেশি করি, আমার শরীর বেশি একটা ভালা নায় আসলে। ব্লগ দেই মনর একটা খুশি থাকি, আর একটা ভালা লাগা অই গেছে, অনেক পজিটিভ, অনেক পজিটিভ অইছে, ভালোবাসাগুলা ফিল করিয়া আমার অনেক বেশি হ্যাপি লাগে। আমার লাগে আমি নিজে অনেক বেশি লাকি। যাই হোক, আমি এখন তো বিরিয়ানি উরিয়ানিও বানাইলিছি রাইতকে, বানাইয়া উনাইয়া পরে তো যত সকাল সম্ভব ঘুমাইতে অইবো, সকাল সকাল উঠতে অইবো, ওটাও করছি। আর আপনারার লগে অনেক সময় আমি আমার নিজর মনে করিয়া সব সময় অনেকের লগে আমি মানে কমেন্টসর রিপ্লাই দেই না বা দেখি অনেকে যারা অনেক আগে থাকি ব্লগ দেখইন বা কমেন্ট করইন, একটা পরিচিত অই গেছে। তো আমি ট্রাই করি সবর কথার আনসার দিবার লাগি। কুনু কিছু ভুল ত্রুটি অইলে অবশ্যই আমারে কমেন্টস করিয়া জানাইবা। আর ক্ষমা সুন্দর দৃষ্টিতে দেখলে আরও বেশি খুশি অইমু। সকল ভালা থাকবা। ইনশাআল্লাহ ফিউচারে আরও সুন্দর সুন্দর এবং আপনারার লাগি মন মতো আমার চেষ্টা করা কি একটু অইলেও যে কুনু জিনিস শেয়ার করা, যাতে কেউ একটু সময় খুশি বাসি থাকইন বা আমার ব্লগ দেখিয়া যারা ভালা পাইন তারার লাগি কিছু একটা করা। সব ভালা থাকবা, কথা অইবো নেক্সট ব্লগ। আল্লাহ হাফিজ।